ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނެ ވެލިދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޢަބްދުﷲ ޝަފީޤަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އިއްޒަތްތެރި ބައެއް މެމްބަރުން ފާހަގަކުރައްވައިފި ވޯޓުލާން ނުކުންނަ މީހުންގެ އަދަދު މަދުވާ ވާހަކަ. އެއީ ރަނގަޅު ވާހަކައެއް. އެކި ސަބަބުތައް އެބަހުރި. ބައެއް މެމްބަރުން ހޮވިފަ އެ މެމްބަރުން ހޮވޭ ޕާޓީ ބަދަލު ކުރުމަކީ ވެސް އާންމު ރައްޔިތުން ވޯޓުލާން ނުނިކުންނަ ސަބަބެއް. ދާދި ފަހުން މާލެ ސިޓީ ކައުންސިލަށް ހޮވުނު ބޭފުޅަކު ހުވާ ކުރުމުގެ ކުރިން ޕާޓީ ބަދަލު. ވޯޓު ލެއްވި މެމްބަރުން، ޕާޓީގެ މެމްބަރުން ހަމަގައިމުވެސް އެއީ މާޔޫސްވާނެ ކަމެއް، ވޯޓުލާން ދިއުމުގެ ޝައުގުވެރިކަން ކުޑަވާނެ ކަމެއް. އޭގެ އިތުރުން މިހާރު ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ، ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު ނޫންނަމަ އިންތިހާބު ރޯދަމަހާ ދިމާވީމާ ވޯޓުލާން ނުކުންނާނެ މީހުންގެ އަދަދު މަދުވުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ގިނަ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މި ކަންބޮޑުވުމުގެ ވާހަކަ އަޅުގަނޑުމެން މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގަ އިލެކްޝަންސް ކޮމިޝަނާ ހިއްސާ ކުރިން. އެބޭފުޅުން ވިދާޅުވަނީ ރޯދަމަހުގެ ފަހަށް އިންތިހާބު ބާއްވަނީ ކަމަށް ވަނީ ނަމަ އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުން ކުރައްވަން ޖެހޭނެ، މެމްބަރުންނާ އަދި މުވައްޒަފުން ކުރައްވަން ޖެހޭނެ މަސައްކަތް އިންތިހާއަށް ގިނަވާނެ. ސަރުކާރުން އޮތީ ފަހުދިހައިގެ ދުވަސްތައް ސަރުކާރު ބަންދު ކުރާ ގޮތަށް ނިންމާފައި. އެހެންވީމަ އެދުވަސްތަކުގަ އެބޭފުޅުންގެ މުވައްޒަފުން މަސައްކަތް ކުރައްވަން ޖެހުނީމަ އެބޭފުޅުންނަށް އުނދަގޫތަކެއް، ދަތިތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެކުނު ގޮތުގަ ރައްޔިތުންނަށް މާބޮޑު ތަކްލީފެއް މި ސިޔާސީ ކަމެއްގެ ތެރޭގަ ރައްޔިތުން މި އުޅެން ޖެހެނީ ރަމްޟާން މަހުގެ ތެރޭގަ. ރައްޔިތުން ތެރެއިން ގިނަ ބަޔަކު މިކަމުގަ ޝާމިލް ވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުން 93 ދާއިރާޔަށް ރައްޔިތުންގެ މަންދޫބުން ހޮވުމަށް މަސައްކަތް ކުރަމުންދާއިރު މުޅި ރާއްޖޭގަ ކެމްޕޭނު ކުރިއަށްދާނެ. އޭގަ ހުރިހާ ރަށެއްގަ ކެމްޕޭނު ކުރިއަށްދާނެ. ހުރިހާ ރައްޔިތުން، ގިނަ ރައްޔިތުންގެ ޝާމިލްވުން އޭގަ އޮންނާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ ރަނގަޅު ކަމެއް ނޫން. މިހާރު ހުށަހަޅާފަ މިއޮތް އިސްލާހް 43 ވަނަ މާއްދާގެ ހ، ށަވިޔަނި. 43 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މިއޮތްހެން ރަމްޟާން މަހާ އިންތިހާބެއް ދިމާވާ ކަމަށް ވަނީ ނަމަ ރަމްޟާން މަސް ނިމި 10 ދުވަސް ފަހުން އިންތިހާބު ބޭއްވޭ ގޮތަށް މި އިސްލާހަށް އަޅުގަނޑު ތާއީދު ކުރަން. މި ފުރުސަތުގަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، ރަމްޟާން މަސް ނިމިގެން މިއަންނަ ފުރަތަމަ ދުވަހަކީ އީދު ދުވަސް. އީދު ދުވަހަށްފަހު ހަރޯދަ އެބަ އާދެ. އެ ހަ ދުވަސް އާންމު ގޮތެއްގަ، އަޅުގަނޑަށް އެނގިފަ އޮންނަ ގޮތުގަ ދިވެހިން ހަރޯދަ އާންމު ގޮތެއްގަ އެބަ ހިފާ. އެހެންކަމަށް ވަނީ ނަމަ ހަތް ދުވަސް، އެ 10 ދުވަހުގެ ތެރެއިން ހަތް ދުވަސް މިދަނީ ހަމަ ރޯދަ މަހެކޭ ދާދި އެއްގޮތަށް. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑުމެން މިފަދަ ބަދަލެއް ގެންނައިރު، މި 15 ދުވަހަށް ހަދާލުން ކިހިނެއްތޯއޭ ވާނީ؟ ތި އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ހަމަ ހުށަހަޅާލަން 10 ދުވަސްތޯއޭ، 10 ދުވަސް އަޅުގަނޑުމެން ލާފިކަމަށް ވަނީ ނަމަ މި ވަނީ މިހެންނޭ. އޭގެ ބަދަލުގަ 15 ދުވަސް ނޫންނަމަ އެއަށްވުރެސް އިތުރު ކުރެވިދާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަށް އިސްލާހެއް ގެންނައިރު، ރަނގަޅު އިސްލާހެއް. އަނެއް އިރުކޮޅުކޮޅުން ކުޅެން ނުޖެހޭ ކަހަލަ އިސްލާހެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ. މި ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މި މައުޟޫގަ ވާހަކަ ދައްކާއިރު. މީގެ އިތުރުން މިހާރު ހުށަހަޅާފަ މިއޮތް އިސްލާހުގަ އެބައޮތް މި ބާތިލް ވޯޓުގެ މައްސަލަ ހައްލު ކުރުމަށް އިސްލާހެއް. އަޅުގަނޑު ދެކޭ ގޮތުގައި ވަރަށް މުހިއްމު ކަމެއް. ނިމިދިޔަ ރިޔާސީ އިންތިހާބު 7000އަށްވުރެން ގިނަ ބާތިލް ވޯޓު. ވޯޓު ދޭ މީހާ ދީފަ ވަނީ ކާކަށްކަން އެނގުނަސް، ތަންކޮޅެއް ފަލަކޮށް ފާހަގަ އިނދެއްޖިޔާވެސް ބާތިލް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވޯޓު ދީފަ އިންނަ މީހާ އެ ދެނީ ކާކަށްކަން އެނގޭ ހާލަތުގަ އެ ވޯޓު ބާތިލް ވުން، އެއީ ބާތިލް ކުރުން އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަދި ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު އަދި ކައުންސިލްތަކުގެ އިންތިހާބުގަ ބައެއް ކެނޑިޑޭޓުންގެ ނަތީޖާ މިދަނީ ވަރަށް ހަމަހަމަކޮށް. އެކަހަލަ ހާލަތުގަ ބާތިލް ވޯޓު އިތުރުވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބައެއްގެ ހައްގުތަކަށް އަރައިގަތުން. މިހާރު މި ހުށަހަޅާފައި އިސްލާހުގެ ސަބަބުން އެކަން ހައްލުވެގެންދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ވީހާވެސް އަވަހަކަށް މި އިސްލާހު ފާސްވެ، ތަސްދީގުވެގެން ދިޔުން. އަދި ރައްޔިތުން މަޖިލީހުގެ ކުރިއަށް އޮތް ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު ރަމްޟާން މަހުގެ ފަހަށް ހަމަޖެހިގެން ދިޔުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.